있습니다. では、レムナント教会のチャンインさん牧師先生です。 렘넌트 교회 장인삼 목사님이십니다. 福音宣教協会の大津牧師先生です。 복음 선교교회의 오호츠 목사님입니다. 일본 복음교회 강성식 목사님입니다. すみませんでした。はい。では、3名の牧師先生と一緒にパネルフォーラムを進行していくんですけれども、今日세 분의 목사님과 같이 패널 포럼 진행하겠습니다. あらかじめ青年の皆さんから匿名で集めた質問を持って今から回答していきます。 미리 청년들께 질문을 모았는데요. 그것에 대한 대답을 들어보도록 하겠습니다. はい。では、最初のどなたがどの牧師先生が答えてくださるかはまだちょっと決まってそのままいきます。はい。 아직 어떤 목사님이 대답해 주실지는 잘 모르겠지만 한번 같이 들어보도록 하겠습니다. はい。では、一つ目の質問です。 첫 번째 질문입니다. 10分の1献金について質問です。献金は額面の10分の1か手取りの10分の1かどちらが聖書的に正しいでしょうか。信仰によって決めるという回答以外でお願いいたします。はい。ではこちらの質問は大津牧師先生に答えていただきます。 이 질문에 대해서는 오호츠 목사님께서 대답해 주시겠습니다. 少し御言葉を読みたいんですけれども、第2コリント9章6節から7節 말씀을 한번 보겠는데요. 고린도 후서 9장 6절에서 7절입니다. 私はこう考えます。少しだけまくものは少しだけ刈り取り、豊かにまくものは豊かに刈り取ります。一人一人いやいやながらではなく、強いられてでもなく、心の決めた通りにしなさい。 이것이 곧 적게 심는 자는 적게 거두고 많이 심는 자는 많이 거둔다 하는 말이로다. 각각 그 마음에 정한 대로 할 것이요 인색함으로나 억지로 하지 말지니 하나님은 즐겨내는 자를 사랑하시느니라. その若い頃はですね、この給料の数で手取りなんですか、それとも税金含める前のそれで11献金するんですかと考えると思いますけれども、 젊었을 때는 자기의 수입에 대해서 세금 전, 세금 후 이런 것들을 생각할 수 있는데요. 実際聖書には具体的に実際的にそのような区分というものはないんですね。 실제로 성경에는 그것에 대한 구분은 딱히 없습니다. つまりこの各々が自分自身の信仰で 즉 그 각자가 자기 자신의 신앙에 대한 ここには書いてあるんですけど、御言葉通りに読むと、心に決めた通り、どちらでも構いませんと私は思います。 질문에 쓰여져 있긴 했는데 자기의 신앙에 대해 하는 방향으로 어느 쪽이라도 괜찮다고 저는 생각합니다. 特に青年の時にまず11献金をチャレンジして主にお返しするという部分で、 먼저 청년일 때에 11조를 도전하고 거기에 대한 신앙을 회복하고 青年の時にできないと絶対結婚した後にもできないんですね。 청년일 때 되지 않으면은 결혼한 후에는 절대 될 수 없다고 생각합니다. なので、やはりですね、心を込めて、私は全支給の10分の1をチャレンジしていただきたいと思います。 그래서 저는 마음을 담아서 전 수입에 대한 전부의 11조를 드리는 것을 도전해 봤으면 좋겠다고 생각합니다. で、マラキ書3章10から14にもあるんですけども、 말라기 3장 10절에서 14절에도 써 있는데요. ことごとくですね、宝をこの天国に積みなさいって唯一試すことができるのがこの献金、11献金なんですね。 받은 그 보물을 창고에 쌓아두라는 말씀이 있는데 그것에 대한 실천할 수 있는 부분이 이 11조에 대한 부분이라고 생각합니다. 自分も新学生の頃も本当に5000ウォン、500円しかなくなった時も、全部主の前に11どころかですね、捧げた経験があります。 저는 신학생일 때 돈이 정말 500원밖에 없을 때에도 하나님께 11조를 그것에 대한 11조를 드릴 정도로 やっぱ神様正確にその時の学費とか生活をやっぱり守ってくださったってやっぱ体験があるんですね。 그때 하나님께서는 정말 정확히 저를 학비나 이런 생활비 부분에 대해서 저를 지켜주신 거를 체험할 수 있었습니다. なのでこの献金の質問に対してぜひこの
私たちタラパン教会に属している青年たちは、 이 헌금에 대한 부분에 대해서 우리 다락방 청년들은 ぜひこの11ではなく11、12、13とですね、その故教会の牧師先生をヤング産業人で助けていくんだという信仰で、 청년들은 11조뿐만이 아니라 10의 2조, 10의 3조를 통해서 교회에 향한 교회의 목사님들을 향한 영산업인으로서의 この本当に小さな、ね、手取りがどうか、このような経済のに抑えられた献金感ではなくて、 이런 부분에 좀 献金感ではなくて、本当に 제한된 그런 헌금관이 아니라 本当にこの概要のようにですね、教会の家主と僕はなるという献金感を持っていただきたいと思います。 가이오 같은 그런 식주인의 응답을 받을 수 있었으면 좋겠습니다. その時にね、本当に驚くべきね、経済の答えを本当に住職者の方々とかそういう証がありますので、献金の部分は住職者が特にたくさん答えがありますけど、そのように考えられたら良いと思います。 그런 부분을 체험했을 때 중직자가 되어서 이런 증언 같은 것을 할 수 있기 때문에 그런 부분을 체험했으면 좋겠다고 結 생각합니다. 局、すべては神様のもので、私たちはすべてを主から与えられたものを捧げたに過ぎませんというね、第一歴代史29章のダビデの信仰告白が成就されると良いと思います。 결국은 하나님께 받은 것에 대한 11조이기 때문에 역대상 29장 10절 14절의 말씀처럼 다윗의 말씀처럼 하나님께 드리는 신앙이 될 수 있으면 なの 좋겠습니다. で試してみようってあるので、絶対に若い時にもう試してみたら必ず答えられるので、勝利していただきたいと思います。 한번 해보는 게 중요하기 때문에 이 청년일 때에 한번 도전해봤으면 좋겠다고 생각합니다. はい、以上です。ありがとうございます。ちょっとその部分に関しては私も以前ちょっと悩んだ時もあったので、ちょっと本当にこの質問者さんの回答になっているかと思いますので、また同じように一緒にまた挑戦していきましょう。ありがとうございます。 감사합니다. 저도 예전에 이런 생각을 해본 적이 있었기 때문에 이 질문자분에게 이 답이 되었을 거라고 생각합니다. 같이 도전해봤으면 좋겠습니다. ありがとうございます。では2問目に行ってみたいと思います。読みます。現場と魂に対する悲しみ、愛が今の私には薄いです。その心がどのようなものかも気になります。過去の経験から来る心も悲しみなのか、神様の嘆きを聞いて情念として握ることだけが悲しみなのか、また魂を愛するということは一体何か、そろそろ知りたいし体験したいです。信仰の先輩である牧師先生、伝道師さんに質問です。現場と魂に対する悲しみと愛はいつ生まれましたか？はい。では、この質問に対しては、菅先生、お願いします。 네, 아마 많은 이제 말씀을 들으면서 전도 현장에 대해서 이렇게 생각하고 또 전도해야 된다. 그래서 영혼을 살려야 된다. 이런 말씀을 많이 들어왔잖아요, 우리가. おそらく御言葉を通して伝道現場を見ながら伝道しなければならないだったり、魂を生かさなければならないだったり考えたと思われます。 예, 성경의 흐름 안에서 하나님이 기뻐하시는 것이 영혼에게 한 영혼 한 영혼을 사랑하는 마음으로 그들에게 복음을 전하는 것입니다. 聖書の神様が喜ばれることは、その一つの魂一つの魂を愛して生かすことだと言われました。 예, 그래서 내 인생에 내가 어렸을 때부터 경험해 왔던 그리고 내 주변의 가족들이라든지 경험 속에서 하나님께서 그런 나의 현장들을 열어주시잖아요. 自分の人生のこの過程を通して、予定を通して家庭内だったり、神様がこのように門を開かれるのですが、 이게 나한테 이 마음이 있으면 너무 좋은데 これが私にこの心があれば良いのですけれども、 이 애통하는 마음이 없어서 저 영혼을 꼭 복음 전해야 돼. 이 마음이 없다 하더라도 그것 또한 하나님의 절대 주권이 아닐까. 悲しむ心がなくて、魂を生かしたいという心がたとえないとしても、それも神様の絶対主権ではありませんか？
그런데 분명한 거 하나는 하나님께서는 모든 사람에게 이 복음이 전해지기를 원하시잖아요. でも確かなことは神様がすべての人にこの福音が述べ伝えられることを願われています。 그렇다면 그 부분을 놓고 지금 이 질문을 한다는 건 지금까지 많이 기도를 해왔다는 해온 분이라고 생각해요. であれば、この質問された方はこの部分に対してたくさん祈られた方だと私は考えます。 네, 저희 어머니 얘기를 조금 하면요. 私の母のお話をするのです 제가 が、 고등학교 1학년 때 어머니가 이제 유방암을 하셨어요. 私は高校1年生の時にがんを患われました。 그래서 그때는 뭐 90 몇 년, 94년도인가 그러니까 이 뭐 수술하는 기술도 요새처럼 안 돼서 완전 전부 다 절제를 하셨거든요. 1994年度だったのに、その手術の技術面でも劣っていましたし、切開をされていたんですが、 그리고 이제 어머니께서 회복하시고 뭐 이렇게 집회 가거나 어떤 전도할 수 있는 기회 있으면 이제 치유 사역 그리고 병원 전도에 가셔서 시간이 없어서 한 2-3시간 하는데 시간이 없어서 뭐 몇십 명씩 영접시키고 병원을 돌아다니면서 이런 어머니의 열정들을 봤어요. 母が回復されて集会だったり、そのような集会に行かれるときに癒しの癒し刺激を通して 2、3時間の中で数十人が受け入れるような働きも私はその情熱を見てきました。 그 아픈 사람들에게 이 복음을 전해줘야 된다고 자기가 경험했던 걸 그 경험을 이야기하면서 같이 이제 마음을 공유하고 이렇게 하셨던 이게 복음을 많이 전하셨던 부분을 저는 기억하거든요. その患者たちと共に自分が持っていたその痛み、共にこの共有し合って、分かち合って福音を述べ伝えられるのを私は見てきました。 그래서 내가 경험하고 살아왔던 그런 경험 속에서든 말씀을 통해서든 우리가 결국은 바라봐야 될 방향은 하나님의 소원이거든요. 経験にせよ、また御言葉にせよ、私たちが見上げるべき方法は神様の御言葉です。 예, 뭐 어떤 사람은 뭐 이렇게 가난한 사람, 막 이렇게 고통당하는 사람을 보면 굉장히 도와주고 싶은 마음이 드는 사람도 있고 별로 안 그런 사람도 있거든요. ある人は貧しい人、難しい人を見たら助けたい人がいる反面、別にそうも思わない人もいます。 예, 그런 마음을 하나님이 그 사람에게 주신 거예요. だからそのような心は神様がその人にくださったものです。 우리가 전도라는 방법이요, 모두가 다 똑같은 방법으로 전도할 수는 없는 거잖아. 私たちが伝道と言いますが、その伝道の方法はみんなが同じ方法なのではありません。 예, 어떤 사람은 구제하면서 전도하고요. ある人は救済を通して伝 어떤 道したり、 사람은 노방에서 길거리에서 막 좀 창피한 거 다 무릅쓰고 전도하시는 분들도 있고요. ある人は路道端で恥ずかしさを抑えながらも伝道する人だっています。 예, 뭐 병원에 가서 전도하시는 분들도 있고요. 病院に行って伝道される人もいま 그리고 す。 삶 속에서 만나는 이웃들에게 인간관계를 잘 맺고 그러면서 이렇게 점점 이렇게 스며들듯이 전도하시는 분들도 있고요. また暮らしの中で人間関係をうまく築き上げながら、その中で伝道される方もいます。 꼭 내가 막 너무 열정적으로 저 사람 살려야 돼, 저 사람 도와줘야 돼 이렇지 않아도 우리는 하나님의 계획을 이루어가는 삶을 살고 있지 않겠냐, 저는 그렇게 생각하거든요. 私は情熱的なあの人を生かさなくちゃ、生かさないといけないっていうことでないとしても、神様のその願いを成し遂げるものとして今生きているのではないかと考えています。 내가 너무 차갑다면 하나님한테 그 열정을 그런 사랑하는 마음을 달라고 기도하시면서 너무 나를 이렇게 급격하게 바꾸려고 하시진 않으셨으면 좋겠어요. 私が冷たいのであれば、神様がその熱い情熱、心を与えてくださると祈る中で、あまりにも自分を劇的に変えるようなことをしなくてもいいかなと思います。 더 객관적으로 전도 현장을 볼 수 있는 눈도 있거든요. より客観的に伝道現場を見れる目だってあるのです。 너무 뜨거우신 분들은 이제 객관적으로 못 보고 굉장히 주관적으로 보시는 경향들도 있거든요. あまりにも熱い方だと客観的よりかは主観的に見る傾向を見られます。 하나님이 내게 주신 것을 이렇게 잘 누려갔으면 좋겠어요. 神様が私にくださったものをうまく味わえたら良いなと思います。 혹시 더 얘기하고 싶으면 따로 이렇게 접촉을 임원들 통해서 해주셔도 괜찮습니다. もっとお話ししたいことがあれば、また他で役員たちを通してお話ししてくださればいいなと思います。はい、ありがとうございます。私たち、また青年が一人一人神様の願いや、また思いに与えられた思いに沿って動いて、また何年か後に共に証としてフォーラムができる日を楽しみにしています。 저희 청년들이 한 명 한 명에게
하나님께서 한 명 한 명에게 주신 그 말씀을 붙잡고 또 다음에 포럼을 할 수 있는 시간을 갖게 되었으면 좋겠습니다. ありがとうございます。では、次3問目に行きたいと思います。福音を最初から全部悟りましたか？それとも時間がかかりましたか？その福音を悟るまでの道のりはどのような道のりでしたでしょうか？じゃあ、チャン先生、お願いします。 이 질문하신 분은 복음을 알고 싶은 마음이 너무 많아서 질문하신 것 같아요. この質問された方は福音をたくさん知りたいという思いで質問されたと思います。 혹은 복음을 깨닫지 못했다고 주변에서 혹시 쫑크를 줘가지고 이런 질문을 하셨는지도 모르겠습니다. もしくは周りで福音を悟れていないっていうように言われて、このような質問を持たれたのかもしれません。 답변을 하자면 返事を 처음부터 복음을 전부 깨닫는 사람은 지구상에 없습니다. 返事を言うのであれば、初めから福音をすべて悟ったという人は地球上にはいません。 성경에도 그리스도 예수의 날까지 이루어 간다라고 되어 있죠. 聖書にもキリストイエスの日に至るまでと書いてあります。 그리고 유 목사님이 이렇게 말씀하십니다. 劉先生もそのように言われました。 복음 받기 전에 얼마만큼 고장이 많이 났었는가에 의해서 수리하는데 시간이 좀 서로 다르다고. 福音を受ける前にどれだけの故障をしたかによって、それを修理する時間も変わってくると。 이게 서로 그 시간도 많이 다릅니다. お互いに時間がみんな異なってきます。 그리고 복음 깨닫기까지의 미치놀이가 뭐 어땠는가 이런 질문이에요. また福音を悟るまでの道のりがどのようなものだったかと。 그것도 사람마다 서로 다 케이스가 다릅니다. それも人ごとによってみんなケースが異なってきます。 유 목사님 말씀대로 고장이 심한 사람은 아주 심한 고통이 올 수도 있습니다. 劉先生のようにとてもたくさんの故障をしたのであれば、とてもひどい、苦しみだったかもしれません。 그러니까 거의 반 죽는 사람도 있습니다. もう半殺し状態だったかもしれません。 근데 어려서부터 말씀 통해서 깨닫는 사람도 있습니다. 幼い頃から御言葉を通して悟った人もいるかもしれません。 어느 게 더 낫고 행복인가 그런 기준은 없습니다. どれがいいとかマシだとか幸せだとかそういう基準はないのです。 문제는 하나님은 구원받은 하나님의 자녀가 복음 깨닫도록 하십니다. 問題は神様が救われた神様の子供が福音を悟れるようにされました。 그래서 시간이 많이 걸리든 아니면 고통이든 말씀을 통해 깨달았든 모두 다 같은 것입니다. 時間がたくさんかかろうが苦痛だったとしても、また御言葉で悟ったにしても全部同じです。 예, 문제는 전혀 염려하지 마시고 하나님이 반드시 복음 깨닫도록 하시기 때문에 믿으시기 바랍니다. まず心配はいりませんし、必ず神様はその福音を悟れるようにされるので信じられるように願います。 단 ただし、 힘들게 깨닫는 사람과 예배와 말씀을 통해서 좀 순조롭게 깨닫는 사람과 이런 차이는 있습니다. 辛く大変な中で悟った人と礼拝と御言葉の中で悟った人にはこの差があります。 그러니까 정말 복음을 깨닫고 싶으면 잘 선택을 하시기 바랍니다. 本当に福音を悟りたいのであれば良い選択をなされるように願い 그러니까 ます。 어느 쪽이든 합력해서 선을 이루게 되어 있습니다. どちらにせよ全てを一つにして善としてくださいます。 하나님은 지옥 갈 우리 죄인들을 건져내셨기 때문에 우리를 반드시 복음 안으로 인도하십니다. 神様は地獄に行く私たち罪人を救われたので必ず神様は導かれます。 그래서 이제 어쨌든 반드시 되게 되어 있으니까 염려하지 마시기 바랍니다. 必ずなるようになっているので心配はいりません。 이상입니다. 以上です。ありがとうございます。ぜひちょっと私も祈り、礼拝と御言葉の中の選択をし続けることができるようにしていきたいと思います。 저도 예배와 기도에 대한 선택을 할 수 있도록 계속 기도하고 나가겠습니다. ありがとうございます。続いて第4つ目の質問なんですけど、これは去年質問してくださった方がいて、 이거는 작년에 질문해 주신 분이 있어서 ちょっと初めての試みだったので、十分に答えが出せないまま、ちょっと役員たちの心に残っていた質問をまた出してきました。 작년에 이 패널 포럼을 처음으로 진행을 했는데 제대로 답변을 못 해드린 것 같아서 이번에 다시 한번 가지고 나왔습니다. 質問が、教会の献身にいくつも担当していてバタバタしています。献身に集中していて仕事感覚で教会に通っている自分がいました。ちょっと未信者以下に思えるくらいに。では、それはどう乗り越えたらいいですかという質問です。こちらは
カン先生ですね。はい。お願いします。 네, 헌신을 굉장히 많이 하시는 분이신가 봐요. とても多くの献身をなされている方だと思われます。 사실 교회 일이라는 게 좀 잘하는 사람을 계속 시키게 되더라고요. 教会の仕事というのは、上手い人にはずっとやらせてしまいがちです。 네, 그래서 여러 가지를 이렇게 할 수밖에 없게 되는 것 같아요. それによってあらゆることをするしかないようになります。 일단 가끔씩 결석하는 사람들한테는 뭔가를 맡기기 어렵잖아요. まずは欠席してしまうような人に任せるのは難しいです。 뭐 이제 목사들의 약간 욕심도 있겠죠, 그 안에는. また、牧師先生方の欲情っていうのもその中にはあるかもしれません。 조금 다른 예일 수도 있는데 저 같은 경우는 이제 뭐 일본에서도 렘넌트 대회를 섬겼고 한국에서도 스텝으로 거의 뭐 한 십몇 년 동안 이렇게 많이 섬겼었거든요. しかし別の話になるかもしれませんが、私は日本の大会でもまた韓国のレムナント大会でも10年以上スタッフとして仕えていました。 뭐 렘넌트 대회라든지 뭐 수련회라든지 여러 가지 수련회라든지 이제 스텝으로 많이 섬기면서 レムナント大会や多くの修練会を通してスタッフとして使える中で、 어떨 때는 너무 막 주차 한 7, 8시간 이상 주차 막 안내하다가 이제 올라가서 예배 시간에 막 졸고 메시지 시간에 ある時は7時間くらい駐車、その車の、整備をしている中で、礼拝の御言葉の時間には眠くなってしまったりとか、 이제 그 1강 메시지가 저녁 메시지가 끝났는데 막 자괴감이 들더라고. その1講義目のメッセージが終わる頃には罪悪感が生じました。 어떤 때는요 막 눈이 너무 많이 와가지고 막 무릎까지 눈이 쌓일 정도로 그런 데서 막 이렇게 밖에서 이렇게 스텝 일을 하기도 하고. ある時は雪がたくさん降ったので、膝に来るまで雪が積もる中でスタッフの仕事をしたこともあります。 막 너무 더운 날 막 이렇게 밖에서 뛰어다니기도 하고요. また、あまりにも暑い日に外を走り回った日だってあります。 이제 복음이라는 그리고 렘넌트 운동이라는 이제 사명으로 많이 이제 했었습니다. 저도 福音というレムナント運動という使命を持って私も多くのことをしてきました。 몇 년은요 굉장히 그냥 즐겁게 막 했었던 것 같아요. まず悩みはその時は楽しくただやっていたと思います。 근데 좀 그렇게 몇 년이 지나면서 이제 계속 해왔던 일이었고 제가 잘하니까 계속 하게 되더라고요. また数年やっていたので、私がずっとやってきたことでもありましたし、うまいからまた続けていたこともありました。 예, 하면서 제 스스로 굉장히 많이 그런 은혜는 놓치지 않아야 돼. 말씀을 놓치지 않아야 돼라는 부분들에 굉장히 리마인드를 많이 하면서 이제 열심히 일을 했던 것 같아요. でもその中でも御言葉を逃してはならない、また恵みは逃しちゃダメだというリマインドをしながらその仕事をしていました。 이게 작년에 질문이면은 지금도 그렇게 열심히 하고 있는지 아니면 벌써 번아웃 돼서 나가 떨어지셨는지 모르겠는데 昨年の質問であれば、今も継続されている、もしくはもうちょっとターンオーバーいなくなってしまったかもしれませんが、 저는 너무 힘들면 좀 스톱해도 괜찮지 않을까 목사님한테 상담해보고 私はあまりにも大変なので、辛いのであれば、牧師先生に相談した上でストップしてもいいのではないかと思います。 또 사람마다요 그 스타일이 좀 있어요. また人ごとスタイルがあります。 이렇게 막 리더 기질 있는 사람 있어. リーダーの気質がある人がい 조금 ます。 나쁜 말로 얘기하면 나서는 사람이 있어. 悪いように言えば出しゃばる人がいます。 이런 사람들은요 막 바쁘고 정신없고 자기한테 막 사람들이 자기를 찾아주고 해야지 거기에서 너무 힘들어라고 친구들한테 얘기하면서도 자기 안에서는 그 속에서 뭔가 보람과 희열과 이런 걸 느끼거든요. でもそういう人は慌ただしくしたり、ある人が自分に指示してくれることによって、その中で自分が何かを楽しさを見つけたり、ヒーリングを得ることができたりもします。 교회 일도 마찬가지인 것 같아요. 教会のその働きも同じだと思います。 이제 복음을 사랑하고 하나님을 사랑하고 교회를 사랑하는데 福音を愛し、神様を愛して、教会を愛する中で、 이런 성향을 가진 사람들이 앞에 나서게 되거든요. こういう性格を持っている人が前に立つようになります。 네, 그렇기 때문에 좀 너무 힘들면 좀 잠깐 쉬어가는 것도 괜찮지 않겠냐. ですから本当に辛いのであるならば少し休んでいってもいいのではありませんか。 우리 교단 다락방 목사님들은 안식년 없는데요. 보통 안식년도 있거든요. 목사님들도 이제 안식년 제도가 있는데 タラッパの教団の牧師先生方の中でその安息休む時間っていうのはあまりない中であるんですけれども、
뭐 선교사도 미국 선교사도 보면 한 3년 사역하고 1년 6개월에서 1년 정도 미국에 가서 미국에 있는 교회들을 순회하면서 보고하고 또 이걸 모아요. 그 후원금을 모아요. アメリカの宣教師さんの中で3年刺激をして1年6ヶ月間の間はアメリカの教会を巡回しながら報告をしたり、報告集めたりして報告をしたりもします。 그래서 이제 후원금을 많이 모아갖고 또 와서 3년 동안 이제 사역하고. それで支援金をたくさん集めた中でまた刺激を始めたりもします。 단순히 뭐 이렇게 후원금을 모은다 이런 차원보다는 이제 안식년이라는 것은 그 다음 사역, 다음 발판을 준비하고 공부하는 시간이거든요. 単純に支援金を集めるというよりかは、その安息をするその期間というのは次の刺激のために準備して備える時期なんですね。 우리 청년들이 만약에 교회에서 맡겨진 게 너무 많아서 힘들고 할 때는 지금 그렇게 힘든 고민들 뭐예요 갈등들을 가지고 계속 이제 질질 끄는 것보다는 잠깐 스톱을 하고 하나님 앞에서 그 다음 2차전을 이 다음 회를 이제 뛰기 위한 그런 재충전하는 시간들도 이제 필요하지 않겠나. 그건 충분히 목회자와 상의하면서 진행할 수 있으면 좋을 것 같아요. 青年たちが本当にたくさんの仕事を献身をして疲れているのであれば、牧師先生との相談のもとで、その次の安息日を持ちながら、次のまた献身のために準備して、その休む時間を持ってもいいのではないかと思います。 네, 아까 그 성향 얘기했잖아요. 아마 그러고 있으면 자기가 답답해서 못 견디는 분들이 꽤 많을 거예요. また 이런 고민을 하는 분 중에. 先ほどその性格に気質についても話したんですけれども、そう休んでいる中でもうムズムズしてたまらないような人も出てくると思 그럼 いま 이렇게 す。 생각하시면 돼요. 아, 하나님이 나는 편하게 놀고 먹고 하게는 안 만드셨구나. そういう時はこのように考えてください。神様は私を楽にただ食べて過ごすような人として作られていないようだと。 자기를 좀 이렇게 발견하는 시간들도 가질 수 있으면 좋을 것 같습니다. 自己発見をする時間を持たれてほしいなと思います。 답이 되셨는지 모르겠습니다. 答えになったかわかりませんが、 목사님들도 욕심을 조금 버리면 좋을 것 같아요. 그런 부분에 있어서는. そういう面においては牧師先生方もちょっと欲を捨てておけばいいかなと思います。ありがとうございます。ちょっと1年越しのちょっと正式な回答にはなったんですけれども、今もその方がちょっと恵みを受けながら献身されていることをちょっと信じたいと思います。 1년 뒤에 대답이 되어버려서 죄송합니다만 지금도 그분이 계속해서 은혜를 받으면서 헌신하고 계시길 바랍니다. ありがとうございます。では5問目ですね、いきたいと思います。母体信仰ですが、自分の教会という信仰についてお伺いしたいです。結婚や仕事の都合で教会を仕方なく変えられる方を見てきましたが、教会を中心に結婚や仕事を決断する方は少ないのでしょうかという質問です。こちらはチャインさん牧師先生でお願いします。 아마 본인이 그 섬기는 교회를 무척 사랑하시는 분 같아요. おそらく本人が仕えている教会を本当に愛されている人だと思います。 가능한 한 지금 현재 교회를 움직이지 않고 그 안에서 섬기면서 결혼도 하고 또 직장 생활도 하고 아마 그런 마음이 있는 분 같으십니다. できれば今自分が仕えている教会を使いながら結婚もしたり仕事もしたいと思われているだと思います。 그 마음은 좋은 마음인 것 같습니다. その心はいい心だと思います。 그러나 사정에 의해서 결혼한다든지 직장 때문에 교회가 바뀌는 부분에 대해서 많은 고민이 계신 것 같아요. しかしその事情がある以上、その結婚の面だったり、また仕事の事情で教会を変わってしまうことに対する悩みがあるんだと思います。 그분의 영적 상태가 어떤가에 의해서 얘기가 달라지겠죠. でもその人の霊的な状態によって話は変わってきます。 아, 교회는 아무 데나 다녀도 돼. 뭐 이런 마음에서 결혼이나 직장으로 인해서 쉽게 교회를 바꾸는 사람도 있습니다. 教会はどこでも通っていいっていう思いで簡単な気持ちで職業また結婚で教会を変えてしまう人も中にはいます。 그러나 정말 복음 중심이고 전도를 사랑하며 또 주님을 사랑하는 사람인데 이런 사정에 의해서 교회를 바꾸는 수도 있습니다. しかし福音を中心にまた本当に伝道を愛している人なのにこのような事情で教会を変えてしまうしかない人もいます。 그래서 교회를 바꾸는 게 좋은 거냐 나쁜 거냐라는
질문보다는 어떤 영적 상태에서 결과가 그렇게 됐는가 그 부분이 더 중요한 것 같습니다. なので、教会を変える、変えないっていうその質問よりかは、自分のどんな霊的な状態かによってその答えが出たのかということを見た方がいいと思います。 그 영적 상태를 점검하면 훨씬 더 자유하게 되지 않겠습니까? その霊的な状態を点検するのであれば、その分自由さを得られるのではありませんか。 동시에 교회가 무엇인가에 대해서 공부하는 기회가 되면 좋겠습니다. 同時に教会が何であるのかという勉強の機会となればいいと思います。 사실은 내 교회, 네 교회 중요하지만 교회 기본 개념은 아닙니다. 私の教会、あなたの教会重要なんですけれども、基本的な教会の概念ではありません。 우리 자신도 교회라고 불리지 않습니까? 私自身も神殿教会だと言われています。 그래서 훨씬 더 그런 부분에 자유할 수 있습니다. なので、よりこの部分に対して自由さを得られます。 그래서 교회에 이렇게 해야 되느냐 저렇게 해야 되느냐라는 고민 이전에 영적 상태의 부분을 고민하는 게 훨씬 더 답이 될 것 같습니다. 教会に対してこうするべきか、ああするべきかというよりかは、霊的な状態に対して悩んでみることが答えになるかと思います。 이상입니다. 以上です。ありがとうございます。では、このまま次の質問に行きたいと思います。祈りながら待っていれば、配偶者との出会いは与えられますかというはい、質問になるんですけれども、大津先生、お願いします。この質問は青年が一番本当に悩んで思って不信仰になって教会を離れるぐらいにですね葛藤する最大の試練がこの結婚の問題だと思います。 이 질문은 청년이 가장 고민하고 또 불신앙까지 받을 수 있는 그러한 시련이 있을 수도 있을 만한 질문이라고 생각합니다. 今日はね、2講義全部を使って、メッセージが出たので、詳細なことはこの御言葉を掴んで、祈っていただきたいんですけども。 오늘 2강에서 결혼에 대해서 계속해서 말씀해 주셨는데 상세한 부분은 말씀을 통해서 붙잡아 주셨으면 좋겠고 本当にこの今回青年修練会に参加した青年は特にですね、お話ししたいことが 오늘 일본 청년 수련회에 참가하신 모든 분들께 특별히 말씀드리고 싶은 거는 まず御言葉はですね、第2コリント6章の14節 먼저 말씀은 고린도후서 6장 14절에서 15절 不信者と釣り合わぬくびきを一緒につけてはいけません。正義と不法とはどんなつながりがあるでしょう。光と暗闇とにどんな交わりがあるのでしょう。 너희는 믿지 않는 자와 멍해를 같이 하지 말라. 의와 불법이 어찌 함께하며 빛과 어둠이 어찌 사귀며 그리스도와 벨리알이 어찌 조화되며 믿는 자와 믿지 않는 자가 어찌 상관하며 本当にこの配偶者のこの祈りっていうのはもう本当に、覚えたところからもう若い時からですね祈りを始めていただきたいと思います。 이 배우자에 대한 기도라는 부분은 어렸을 때부터 시작했으면 좋겠습니다. それで本当に今日メッセージだったら人は一人でいるのは良くないとこれは御言葉にありますので 오늘 메시지처럼 말씀 속에 사람은 혼자 있으면 안 된다는 게 나와 있듯이 本当に仕事は変えられますけど 일은 配偶者変えることは相当大変なことになってしまうので 일은 바꿀 수 있지만 배우자를 바꾸는 거는 엄청나게 힘든 일이기 되기 때문에 本当にこれは本当に人生の最大のこの本当に配偶者助けてという部分で本当に祈りをしていただきたいと思います。 이 배우자에 대한 부분, 배필자라는 부분에 대해서 굉장히 기도를 많이 해주셨으면 で 좋겠습니다. これ祈ってれば待ってればっていうのはちょっと違うかなと思いますね。 이 기도하고 기다린다 이거는 조금 다르다고 생각합니다. 実際私も4組5組何組かね結婚を導いたんですが 실제로 제가 5쌍 이렇게 인도하긴 했는데 やっぱりどうしてもね可愛いとかかっこいいとかね、収入があるとか社会的な地位がこうだああだったからこれだっていうのが一般的な目でねどうしても見がちだと思います。 예쁘고 잘생기고 돈이 많고 사회적인 지위가 어떻다 뭐 이런 거를 보는 게 일반적이라고 생각은 합니다. 今日言ってましたね3611で選ぶと破滅すると。 오늘 말씀하셨듯이 36, 10장, 11장으로 기준으로 ですので本当に祈りをしながら待つ祈りながら待つではなくて積極的に行動していただきたいんですよね。 기도하면서 기다리는 것이 아니라 적극적으로 행동해 주셨으면 좋겠습니다. 本当にこの特に伝道現場とかそれから未信者と結婚したいなと思うなら本当に伝道してほしいんですね。
이 전도 현장 속에서 불신자랑 결혼한다고 한다면 정말 전도를 해주셨으면 좋겠습니다. で、それが難しいと思うのであれば、牧師先生や伝道師さんについて、その現場に一緒に同行してほしいんですよね。 그게 어렵다면 목사님이나 전도사님이랑 같이 그 현장에 동행해 주셨으면 で、 좋겠습니다. 本当に今日のメッセージを本当に祈りながら、やっぱりですね、指導者の方に相談してほしいです。 그리고 또 역시 지도자분께 상담을 해주셨으면 좋겠습니다. もう恋愛でね、真っ暗で全くこんな男と思うぐらいね、見えなくなってしまうんですよね、実際。 연애를 하다 보면은 이 여자, 남자 뭐 이런 부분에 있어서 정말 눈앞이 깜깜하도록 콩깍지가 씌이게 돼 있거든요. うちの教会も誰々に結婚したいから牧師に相談して紹介してもらって最初は嫌だって言ったんですけど、祈りしながらですね、霊的な一致が重なっていくとですね、結婚に導かれたケースがありました。 실제로 처음 만났을 때는 이 사람 별로예요라고 생각을 했는데 목사님한테 이렇게 상담을 하고 결론적으로는 응답을 받아서 결혼을 하게 된 케이스도 있습니다. ですので、この質問から見るとですね、本当に契約、もう結婚は契約ですから、 결혼은 언약이기 때문에 結婚は日本福音化、世界福音化237の本当にこういった伝道宣教のそのための助け手となる祈りの課題ですから、 결혼은 일본 복음화, 세계 복음화 237을 위한 것이기 때문에 그것에 대한 도울 배필이죠. そのために祈りながら結婚予備学校やそれから牧師先生に相談すること、霊的指導者に相談して、また未信者であれば伝道すること、自分が伝道が難しいのであれば牧師先生方の現場についていくことを強くお勧めします。 그렇기 때문에 이런 부분을 잡고 결혼 예비학교에 가거나 그리고 또 불신자랑 사귄다면 전도를 하고 또 그게 어렵다면은 목사님을 같이 동행해서 그 현장에 들어가는 것을 추천합니다. そうですね。あんまりこう隠れてはね、教会の中ではやらないで、できればオープンにして、やっぱり霊的指導者に相談する、もう恥ずかしがってる場合じゃないんですね。相談したら、この子が好きですと。ね、ああいうふうに思ってます。どうしたらいいですか。相談して、指導者に導かれるのが一番良い方法だと考えます。 쑥스럽다고 숨기지 말고 이거를 오픈해서 목사님께 그리고 지도자분들께 상담을 하면서 거기에 대한 응답을 받아갔으면 좋겠습니다. はい、以上です。ありがとうございます。やはりちょっと青年がとっても心の中では気になっている質問だったかと思いますので、本当にありがとうございます。 청년들이 정말 마음속에서 굉장히 궁금해하고 있는 질문이었다고 생각하기 때문에 감사합니다. では第7問目に行ってきます。御言葉の流れとは何でしょうか。例えば、教会の行事に参加しないっていうのが流れに乗れてないっていうことになるんですかという質問ですね。チャン先生、お願いします。 목사님들께 물어도 사실 잘 대답 못하는 부분입니다. 牧師先生に尋ねても正直うまく答えられない部分です。 유 목사님이 이런 말씀을 하셨어요. 劉牧師先生がこのようにおっしゃいました。 말씀에도 흐름이 있고 기도도 전도도 흐름이 있다고 하셨습니다. 御言葉にも流れがあり、祈り伝道にも流れがあると。 질문하신 분은 말씀의 흐름을 타고 싶은 마음이 있어서 질문하신 것 같아요. この質問された方は御言葉の流れに乗りたいという思いがあって質問されたのだと思います。 근데 교회 행사에 참여하기 힘든 사정이 있는데 그러면 말씀의 흐름을 타지 못하는 거냐라는 고민인 것 같아요. しかし、教会の行事に参加できないような事情があるが、そうすると御言葉の流れに乗れていないのかという質問だと思います。 일단 말씀을 들어야 흐름을 탈 수 있겠죠. でもまずは御言葉を聞くことによって流れに乗れることができます。 들을 수 있는 환경에서 자꾸 멀어지는 것은 조금 곤란하긴 합니다. 少し聞くことのできる環境から遠ざかっていくことは困難なことです。 그러나 유 목사님 말씀한 것에 의하면 이 흐름이라는 말의 개념이 이런 것 같아요. 劉先生のおっしゃるその話による中での流れという概念はこのようなものでした。 내가 기도가 잘 안 된다. 私がうまく祈れない。 그게 흐름이라는 거예요. それが流れです。 그 사람에게는 그까지가 흐름입니다. その人のそこまでの流れです。 그렇게 이해를 하시는 게 좋지 않겠는가 싶어요. そのように理解されたら良いのではないかと思います。 말씀을 듣고 복음을 많이 들었는데 내게 얼마만큼 이해가 됐는지. 御言葉を聞いて福音を聞いたのですが、私にどれだけ理解ができているのか、 얼마만큼 그 복음이 내게 누려지고 있는지. どれだけその福音の味わいができているか、 그만큼이 아마 흐름이 아니겠는가 싶어요. その分だけが流れではないのでしょうか。 그래서 그런 흐름을 파악을 하고
그 흐름이 계속 흘러갈 수 있도록 하는 게 필요한 일 아니겠습니까? その流れを把握して、その流れがずっと流れていけるようにすることが必要なのではありませんか。 그런 의미에서 교회 행사에 참여하지 않으니까 말씀의 흐름을 타지 않는 것이다라고 단언하기는 힘든 것입니다. そのような意味合いを持ってでも、教会行事に参加しないことが御言葉の流れに乗れていないという断言することは難しいことです。 본질적인 부분들을 찾아내셔가지고 여러 부분에 좀 자유하시기 바랍니다. 本質的な部分を見つけた上で、あらゆる面で自由さを得られるように願 이 います。 말은 교회 행사에 참여 안 해도 되겠구나라는 뜻이 아닙니다. その言葉は、教会行事に参加しなくてもいいんだっていう意味ではありません。 그래서 복음의 흐름, 말씀의 흐름에 대한 본질적인 부분을 조금 생각하시고 찾으시기 바랍니다. 福音の流れ、御言葉の流れに対する本質的なことを見つけられるように願います。 아까 질문하고 겹치는 것 같아요. 先ほどの質問と重なっているかと思いますが、 처음부터 복음을 다 깨닫습니까? 그랬어요. 初めから福音をすべて悟りましたかと、 그렇지 않습니다. そのことはありません 그 でした。 흐름이 있어요, 흐름이. その流れがありました。流れ 이런 얘기도 하셨어요. このような話もありました。 일본을 보면 日本を見ると、 복음이 기독교 인구가 0.3%도 안 된다. 福音、キリスト教徒が 0.3% にも満たない。 그게 일본의 말씀의 흐름이란 말이에요. それが日本の御言葉の流れなのです。 그 흐름을 보면 거기서 무엇이 필요하고 어떻게 해야 되는가는 답을 얻겠죠. その流れを見たら、そこで何をするべきか、何をやるべきかの答えが出てきます。 내 개인을 볼 때도 그렇고 또 다른 분을 볼 때도 그렇고 그런 식으로 흐름을 보는 게 아닌가 싶습니다. 個人を見るにしても、他人を見るにしても、そのように流れを見ることではないのでしょうか。 됐는지 모르겠는데 많이 고민하시기 바랍니다. 答えになったか分かりませんが、よく悩まれるように願います。ありがとうございます。私もちょっとこの部分に関しては思うところもいろいろあったので、すごく参考というか答えになりました。ありがとうございます。 저도 이 부분에 대해서 굉장히 고민하는 부분이 있었기 때문에 대답을 들을 수 있게 되어서 감사합니다. はい、ありがとうございます。では8問目に行きたいと思います。2030から2080に向けて何か取り組んでいることはありますか、または取り組むべきことは何ですかという質問ですね。お願いします。ちょっと3人でちょっとさっき話をさせていただいたんですけど、まだわからないですね。取り組むことはわからないなんです。 아까 잠깐 3명이서 얘기를 했는데 먼저 어떤 일을 해야 되는지 잘 모르겠습니다. 네, 劉先生がメッセージね、2030から80年までその準備すること、今に全くないことが今後未来で起こるわけですよね。 류 목사님이 말씀하시기에 2030에서 2080년에 지금에는 아예 없는 일이 일어날 거라고 もう医師や 얘기하시는데 弁護士やそういった今まで絶対必要なものがもういらなくなってしまうとか、 지금은 절대적으로 필요한 의사나 변호사들이 다음에는 な 없어질 の 겁니다. でまだこの部分に関しては私たちも本当にメッセージを聞きながら祈りの課題で導いていこうというところですね。 그래서 저희들도 이 부분에 대해서는 말씀을 들으면서 응답을 받아나가길 だからちょっと一 바랍니다. つ自分が思ったことは、やっぱり青年の立場でじゃあどう考えればいいのかなと思ったときに、 한 가지 생각해야 될 부분은 청년의 입장에서 이 부분은 어떻게 생각해야 되는지 やっぱりその時代にですね、活躍する、今生まれている子供、そういったレムナントになってくるじゃないですか。 그 시대에 활약할 수 있는 지금 태어난 세대인죠. ただ一般的に言う言葉ですけど、女性であればハンナの祈りをしながら、結婚と出産のために祈りながら、この子が本当に7人のレムナントのように霊的サミットに育つことができる、そのような信仰を持ってビジョンを抱いていく。 일반적으로 얘기하는 부분이긴 한데 한나처럼 후대를 위해 기도하면서 7명의 렘넌트를 키울 수 있는 그런 기도를 해 나가는 것. で先ほどの質問にも男性であれば、本当に11献金もそうですけども、そのような本当にこの経済の内容に対して自分がその主役になっていく。 그리고 아까 질문에도 있었는데 헌금 부분에 대해서는 내가 이 경제에 대한 주역이 될 거라는 믿음을 가지고. なので青年の時期っていうのはもうね、今までずっとレムナントから導かれて、もう 300% 専門性を持ってやっていく時期なので、 청년이라는 거는 지금부터 계속해서 성장해 나가는데 300%의 전문성을 가지고 今日メッセージにあったようにね、すべての、ね、概要でも何でもエステルでも含めて全部青年の時期だ。
イエス・キリスト、イエスもね、青年の30歳でしたからね。 아까 말씀에서도 나왔는데 가이오나 에스더들도 다 청년이었고 예수 그리스도마저도 다 청년이었습니다. なのでちょっとここの答えにはなってるかなとわからないんですが、そのような思いを持って次世代、この未来に向けて備えていくといけばよろしいんじゃないかなと思います。 이 질문에 대한 대답이 될지는 모르겠지만 그런 마음을 가지고 후대를 위해, 차세대를 위해 나아갔으면 좋겠다고 생각합니다. ありがとうございます。一緒に、わかりました。ちなみに、ちょっと質問なんですけど、今なんかメタバースだとか、そういったところを、世界青年選挙局長の先生がいろいろおっしゃられたりこうしてくださってたんですけれども、そういった部分とかっていうのは、牧師先生も何か勉強されたりとかってされるんですか？ちょっと個人的な質問なんですけど。 최근에 메타버스라는 말도 많이 들리고 세계 청년 선교국장 목사님께서도 말씀을 해주시는데 그 私は 부분에 대해서 全然してません。 저는 아예 공부 안 합니다. 해야죠 이제. 이제 これからやろうと思います。ありがとうございます。9番と10番の質問は、霊的状態に関してなので、ちょっとひとまとめにしていきたいと思います。スライドは 9번이랑 10번은 같은 영적 상태에 대한 질문이기 때문에 합쳐서 대답해 주시길 바랍니다. 9番、10番、立て続けに読んでいきます。私の霊的状態は平日の礼拝に参加するかしないかなどでわかるものでしょうか？私の霊的状態が悪いとき、子供の刺激はしていいものですか？私の霊的状態が移るのではないかと思い怖いです。また、フォーラムをするとき、自分を放送することもあって、これでいいのかなと葛藤しますという内容です。こちらは、菅先生ですね。お願いします。예, 예배 참석하는 걸로 내 영적 상태가 결정된다라고는 저는 생각하지 않거든요. 礼拝の参加することによって私の霊的な状態が決定されるとは言い切れないです。 그런데 내가 시간이 있는데 뭐 친구 만나고 싶어서 아니면은 뭐 축구 게임을 해서 그래서 예배보다 이쪽을 선택한다면 그 부분은 뭐 이렇게 좀 생각은 해봐야겠죠. でも私に時間があった中で友達と会いたいだとかサッカーの試合をしたいっていうのはちょっと考えてみなければならない部分です。 예, 아까 장 목사님 말씀하신 것처럼 말씀의 흐름이라든지 영적 상태 부분에 있어서는 내가 노력을 해야 되는 부분이 있고요. 그 말씀을 듣는 자리에 있어야지만 그 부분이 나한테 영적으로 이렇게 얻을 수 있는 부분들이 충분히 이렇게 당연히 있는 것이죠. チャン牧師先生も先ほどおっしゃったんですけれども、御言葉の流れ、霊的な状態というものは、その御言葉があるところに行くこと、また自分の努力するべき部分もあるんですが、その御言葉を聞く場所にいることがやっぱ 예, 저는 大事です。 우리가 구원을 얻는 부분은 우리의 노력이 하나도 필요하지 않습니다. 救いを受けるっていう部分は、私たちの努力は一つも必要ありません。 신앙생활은요, 여러분들 가만히 아까 이렇게 배우자 얘기도 기도하고 기다리면 됩니까? 가만히 아무것도 안 하고 기다리고 있으면 이게 되어지는 부분은 아니라고 생각해요. しかし、信仰生活という部分もそうですし、先ほどの配偶者と出会会うための祈りをしていればいいだけですかっていうことに関しては、何もしないでじっとしているのは違うと思います。 그거는 로또 뭐 이런 거 있죠. 일확천금을 이렇게 원하는 그런 뭐라고 해야 될까요? 기복주의 신앙에서 비롯된 거거든요. それは宝くじや1億円とか当たるっていうご利益的な信仰によるものなので、 그러니까 내가 축복을 받는 것에 대해서 하나님이 내가 이렇게 기도하고 있으면 나를 축복해 주실 거야. 私が祝福受けたいことに対して私がこのように祈りをしていれば神様はこうやって答えて祝福してくれると。
공부 하나도 안 하고 이렇게 서울대 동경대 가게 해주세요 이렇게 하는 거랑 비슷한 거잖아요. 勉強一切しないのに東京大学、ソウル大学に行かせてくださいって祈ることと同じです。 매일 밤 새벽기도, 철야기도 해도 아마 가기 힘들 거예요. 공부 안 하면. それは毎晩蒼天礼拝だったり徹夜礼拝、祈りをしたとしても勉強しなければ行くことは難しいと思います。 여러분들 청년들이니까 청년들에 맞는 예를 들어봅시다. 이렇게 회사에 입사를 했어요. 青年方の、青年に合う例を出したいと思うんですけれども、皆さんが入社しました。 그 회사를 위해 열심히 기도합니다. その会社のために熱心に祈り 이 ます。 회사를 통해서 하나님 세계복음화하게 해주세요. この会社を通して神様、世界福音化させてく 이 ださい。 회사에서 인정받아서 점점 승진해서 하나님께 영광 돌리게 해주세요. この会社で認められて昇進して神様に栄光を返させてください。 일은 대충 하고요. 계속 이제 자기 기도 생활만 해. 仕事は適当に済ませては、祈りは自分の祈り生活だけする。 어렵겠죠. 승진하기가. 昇進するのも難しいですね。 그리고 어린이 사역 얘기하신 분은 子供支援の話をされた 아마 方は、 좀 이제 요새 상태가 별로 안 좋으신가 봐요. 最近の状態があまりよろしゅうないものです 저는 ね。 좀 상태가 안 좋다라기보다는 안 좋다고 느끼시는 거겠죠. 状態が良くないというよりは、状態が良くないように感じられるんですね。 네, 그런데 그런 마음을 갖고 있는 것 자체가 렘넌트를 사랑하고 있고 영적인 부분에 인도받고자 하는 그런 갈급한 마음들이 많이 있으신 거 아닌가. でもそのような考え自体がレムナントを本当に愛していて、霊的なその導きを受けていきたいという心持ちなのではないかと思います。 반대로 상태가 진짜 안 좋으면 그런 거 아무 상관없거든요. 逆に状態が本当に良くなければ、そういう考えさえしないのです。 그냥 못 나가. ただいけない。 그죠? そうですね。 고린도후서 12장 9절 10절 보면요. 내 능력이 약한 데서 온전해진다. 第2コリント12章9から10節を見ると、私は弱い時こそ完全だと言いました。 내가 약한 것을 자랑하는 이유는 그래야 그리스도의 능력이 내게 머무는 것이다. 私が弱いものを誇るのは、それによってキリストの能力が現れるからですと言い 그래서 ました。 내가 약할 때 하나님의 강함이 내게 있는 것입니다. 私が弱い時こそ強いのです。 그 마음으로 지금 내 영적 상태가 이런데 우리 아이들한테 이거 전달되어지면 어떻게 해야 되지? 뭐 이런 고민 그런 기도가요. 하나님이 기뻐하시는 기도 아닐까 싶어요. 私の霊的状態はこのようなものでこの子供たちに伝達されたらどうしようかっていう祈りが神様が喜ばれる祈りだと思います。 우리의 신앙생활은요 계속해서 이렇게 우리의 육신과 싸워야 되고 私たちの信仰生活というものは私たちの肉体との継続しての戦いであり、 영적인 우리의 대적인 사단과 싸워야 되고요. また霊的な敵対をするサタンとの戦いでもあり、 우리 몸을 이렇게 쳐서 복정시켜 나가야 되는 거예요. 私たちの体を打って服従させていかなければなりません。 우리의 신앙생활은 우리가 하나님께서 우리에게 주신 은혜 그걸 가지고 도전해 나가야 되는 거예요. この信仰生活というものは神様が私たちにくださった恵みを持って挑戦していくことです。 사실 우리가 100% 우리가 의롭게 되었다, 우리가 완전히 선하게 되었다 이게 아니잖아요. 우리는 성화되어지는 과정이거든요. 私たちは完全な義とされた、また人となったというものでなく、私たちは成果されていくものです。 성경적으로 정확히 말하면 그리스도께서 완벽하게 의로우신 분이기 때문에 그 그리스도를 소유하고 있는 우리를 하나님은 의롭다고 봐주시는 거예요. 聖書的に言いますと、本当にキリストを所有して、キリストが義であって、そのキリストを所有しているものであるから、私たちは義とされたのです。 우리가 깨끗해졌으면 우리는 죄를 짓지 않을 수 있는 그런 경지에 올라가게 되는 거예요. 私たちが清くなったのであれば、罪を犯さないような境地に入ることができます。 네. 그런데 그리스도가 나에게 완벽하신 그리스도가 나와 함께 계시는 거거든요. でもキリストが私の中に、完璧なキリストが私と共におられるんですね。 그럼 우리는 그 방향을 알고 하나님이 나에게 원하시는 신앙생활에 대한 그런 부분들을 정리해야 되겠죠. 말씀을 통해서. そしたら私たちはその方向を知って、神様が私に願われる部分に対して御言葉を通して整理をしていかなければなり 그리고 ません。 기도 생활을 통해서 また祈り生活を通 예배 して、 생활을 통해서 礼拝生活を通して、 그리고 목사님과 그 다음에 신앙의 선배들과의 그런 교제를 통해서 また牧師先生や信仰の先輩たちとの交わりを通して、 그 방향을 더 구체적으로 명확하게 알아갈수록 우리가 신앙생활에 더 이렇게 쉽게 도전할 수 있는 거죠. その方向 명확하게. その方法を明確に、また正確に
知っていくときにより信仰生活に明確に挑戦することができます。 우리의 영적 상태가 뭐 좋다 나쁘다 이렇게 굳이 저는 막 그걸 이렇게 신경 많이 쓰시지 않으셔도 될 것 같아요. 私は霊的な状態がいい悪いにたくさん気を使わなくてもいいと思います。 지금 나에게 지금의 나의 영적 상태를 주신 것 또한 하나님이시고요. 허락하신 것 또한. 今の私の霊的な状態をこのようにされたこと、許可されたのも神様ですし、 또 우리가 지금의 나의 영적 상태를 넘어서서 하나님 좋은 영적 상태를 간구하고 그것을 향해 도전하는 우리의 기도를 하나님께서 들으시고 있고요. また今の私の霊的な状態を超えてさらなる霊的状態を求めて祈ることも神様は聞かれていますし、 여러분들 안에 있는 그리스도의 완벽하신 능력을 믿고 도전하시면 될 것 같아요. 皆さんの中におられるキリストの完璧な能力を信じて挑戦していってください。 만약에 내 상태가 안 좋아서 내가 뭐 어린이 사역을 하는 그 친구에게 악영향이 생길 것 같으면 하나님이 안 만나게 막아 주시겠지. もしも霊的な状態が悪くてその子供に悪いことが伝達されるのであれば、悪影響があるのであれば神様はくっつけられません。 마지막에 그 포럼할 때 자신을 포장하는 거 이 얘기를 했는데 이건 우리 뭐 모든 신자들 또 우리 다락방하는 친구들 이렇게 막 포럼을 시키잖아요. また最後に안 하고 싶은데 막 시키잖아. フォーラムを自分を放送してしまうというところはタラッパの家族も信者もみんなやりたくなくてもフォーラムをやらせますね。 그분은 동의 안 하실지 모르겠지만 가장 포장을 많이 하는 사람들이 목사입니다. 誰も同意されないお二人の方が同意されないことかもしれませんが、最も放送されているのは牧師です。 왜냐하면 항상 이렇게 뭐 이렇게 뭔가를 주어야 돼. なぜならば常に何かをあげなければならないからです。 뭔가 이렇게 좋은 말씀을 주고 상담해 주고 해야 되기 때문에 내가 지금 내일 카드값 때문에 고민하고 있는데 그가 다 숨기고 이렇게 거룩한 척, 나는 다 가진 척 해야 돼. いい御言葉、また良い相談相手にならなければならないので、自分自身がカードの返済に追われていたとしても、聖なるあるふりをしなければなりません。 모든 사람들이요, 하나님 앞에서 말고는 뭐 하나님한테도 포장하는데요, 뭐 그죠? 다 그러고 삽니다. すべての人は神様の前ですら放送してしまうので、 하나님한테는 솔직해지시면 최고의 영적 상태를 하나님이 주시지 않을까. でも神様の前で正直になるのであれば、最高の霊的な状態を神様がくださるのではありませんか。 라고 생각합니다. そのように考えています。 혹시 코멘트? コメントございますか。 렘넌트들 모임이 있을 때마다 유 목사님에게 질문이 올라옵니다. レムナントたちの集いがあるたびに、リュウ先生にこのような質問があります。 유 목사님이 그 질문, 구체적인 질문에 대해서 구체적인 대답을 하시지 않습니다. しかし、リュウ先生は具体的な質問の中で具体的な答えはなされません。 이번에도 어느 정도 이렇게 여러 주제에 대한 질문들이 있었습니다. 今回もあらゆる主題に対する質問がありました。 질문 안 하는 사람들보다는 신앙생활을 잘해 보려고 하는 마음이 있어서 질문하신 것 같습니다. 質問されている方々は信仰生活をうまくしたいという思いを持って質問されたと 유 思います。 목사님 왜 구체적으로 답을 안 하시는가를 어느 렘넌트가 물었어요. しかし、リュウ先生はなんで具体的に答えてくれませんかというあるレムナントが質問しました。 우리는 우리 수준에서 구체적인 답을 얻기를 원합니다. 私たちは私たちの水準で具体的な答えを得たいと考えている。 만약 그 질문과 얻으려고 하는 답이 많은 것을 빼버린 채 있는 거라면 생각을 많이 해야 되겠죠. しかし、もしもその質問と私が受けたい答えが多くのことを取り除いてしまったものであるならば考えなければなりません。 유 목사님 영적 상태에 대해서 이렇게 얘기하십니다. リュウ先生は霊的状態についてこのように話しました。 아무것도 내게 문제가 되지 않고 何も私にとって問題にならなくて、 아무것도 부러운 게 없고 そのどんなものも羨ましくなくて、 또 뭐가 있죠? 응답도 내게 문제가 되지 않고 またその応答も私の問題にならなくて、 무응답도 내게 문제가 되지 않고 その無応答も私の問題にならなくて、 모든 것을 다 잃어도 괜찮고 すべてを失ってしまっても構わなくて、 내가 누명을 뒤집어서도 괜찮고 私が濡れ衣に着せられても大丈夫で、 감옥에 들어가도 괜찮고 牢屋の中に入っても大丈夫で、 예를 들어서 성경이 말하는 영적 상태라는 것은 그런 것입니다. 例えば聖書に書いてある霊的状態というのはこのようなものです。 만약에 예수 믿는 우리에게 그렇게 될 수 있는 축복이 있다면 어떡하시겠습니까?
もしもイエス様が私たちにそのようになる祝福があるというならばどうですか？ 제가 이해하는 성경은 예수 믿는 모든 사람에게 천국의 비밀이 주어졌습니다. 私が理解している聖書では、イエス様はすべての人に天国の秘密の奥義をくださいました。 이미 천국을 소유했습니다. すでに天国を所有しました。 우리 이 땅에서 증인으로 살도록 천국의 비밀이 나타나도록 약속되어 있습니다. この地で証人として生きれるように天国の奥義が現れるように約束されました。 만약 렘넌트 7명처럼 천국으로 내가 가득하다고 가정을 한다면 もしもレムナント7人のように天国が私に満ちているならば、 땅의 것을 가지고 질문하던 많은 질문들이 필요 없는 질문이 된 것입니다. 地上にあるものをもって質問する多くの質問は必要ないものになります。 질문을 하지 말라는 뜻이 아니에요. 質問しないでって言ってるのではありません。 그래서 유 목사님은 늘 이렇게 답을 하십니다. なので、リュウ先生は常にこのように答えられます。 메시지를 통해 답을 다 줬는데 또 질문한다. メッセージを通して全部答えをあげたのにもかかわらず、また質問すると。 그 말은 그 구체적인 질문에 대해서 하늘에 복이 내게 채워지면 답이 될 텐데라고 얘기하십니다. それは具体的な質問に対して天のその答えが満たされたらそれが答えとなるのにと。 그게 말씀의 흐름을 측정하는 기준입니다. それが御言葉の流れを見る基準です。 그래서 아시겠지만 393이 내게 채워지도록 하는 것이 답입니다. だから393が私に満ち足りるようにするのが、 이게 경험을 하기 전에는 그 구체적인 데에 대해서 답이 안 되는 거예요. これは経験でできない以上、この具体的な答えを出すことはできません。 그래서 땅의 차원에서 자꾸 이런 얘기 저런 얘기를 하게 됩니다. だから地上のこの次元でずっとあの話、この話をします。 다락왕의 말씀의 흐름은 393까지 와 있는 것입니다. タラッパンのその御言葉の流れ393にあるように。 내가 하늘의 보좌의 축복으로 가득하다면 영혼을 불쌍히 여기는 것 당연하게 따라오게 되겠습니다. 私が天の御座の祝福によって満ち足りているのであれば、魂を憐れむことは当然なことです。 우리가 경험을 못했기 때문에 자꾸 궁금한 거예요. 私たちが経験できていないからずっと気になるのです。 정말 보좌로 가득하다면 내 모든 것을 다 뺏겨도 괜찮은 것입니다. 本当に御座で満ち足りているのであれば、すべて奪われても大丈夫です。 결혼을 어떻게 준비해야 되는가 답이 나올 텐데요. 結婚をどのように準備するのかも答え出てるじゃないですか。 기도하고 기다리면 됩니까? 라는 질문이 당연하겠죠. 祈って待っていればいいんですかという質問が当然かもしれません。 문제는 뭘 기도하는가가 중요하지 않겠어요? 問題は何を祈るのかです。 정말 보좌로 충만하다면 하나님이 결혼에 대한 답을 주시겠죠. 本当に御座で10万であるならば、本当に神様は結婚に対する答えもくださいます。 유 목사님 대답은 그러신 것 같아요. リュウ先生の返事はそのようなもので 그럼 す。 우리 또 묻습니다. じゃあ私たちはまた聞きます。 그러면 기다릴까요? 기도할까요? 어떡할까요? じゃあ待ちますか、祈りますか、どうしますか？ 유 목사님 답을 주셨는데라고 얘기하죠. リュウ先生は答えを言ったのにと。 청년들이 그 부분에 앞서서 렘넌트들을 리드하는 입장에서 해야 되겠습니다. でも青年たちはそこに先立ってレムナントたちをリードする場所にいるべきだと 헌금을 思い 어떻게 ま 해야 す。 되는가 궁금하겠죠. 献金をどうするのかも気になります。 절실한 현실의 문제입니다. 切実な現実的な問題です。 혹시 하늘 보좌로 충만한 경험이 없어서 나오는 질문이라면 でも 그 달라지는 거 아니겠어요? 天の御座のその十分な満たしがない中で出てくる質問であればまた違う話じゃないですか。 당장 어떻게 해서 해야 되는가 하는 게 중요할 수 있습니다. 今直ちにどうするべきなのかと思っている面ではまた重要なのかもしれません。 제가 이야기한 유 목사님 이렇게 얘기하십니다. 私が話したことにリュウ先生はこのように言われました。 그 부분을 싸움하지 말고 하늘 보좌로 충만하게 되도록 하라고. その部分を積もうとするのではなくて、天の御座で満ち足りるようにしなさいと。 그러면 거기에 대한 답 나올 텐데요. そしたらそこに対する答えも出てきます。 모든 여러 구체적인 질문들이 있지만 多くの具体的な質問がありますが、 어떤 면에서 답은 하나입니다. ある面では答えが一つです。 393으로 충만하게 되시길 바랍니다. 393で10万になるように願います。 어쨌든 그렇게 되시길 바랍니다. どうしてでもそうなるように願います。 왜냐하면 예수 믿는 사람에겐 그 축복이 약속되어 있어서 그렇습니다. なぜならイエスを信じる者たちにはその祝福が約束されています。 땅의 모든 것을 이길 수 있는 축복이 약속되어 있습니다. 地のすべてのことに勝つことができる約束されています。 그거를 빼놓고 성경적으로 자꾸 이렇게 얘기를 하자 그러면 자꾸 이렇게 가미야와나 이렇게 되는 거예요. でもそれを取り除いて聖書的に話すというならば噛み合いません。 제 말이 지금 맞는지 좋은지 잘 모르겠습니다. 제가 이해한 유 목사님의 질문에 대한 답입니다. 私が合っているのかよくわかりませんけれども、リュウ先生の質問、その答えに対する考え方がこれでした。 제가 한 20년이 넘는 녹취 메시지를 다 모아봤습니다.
私は20年も超えるその書き起こし文をすべて目を通しました。 그 질문 해마다 똑같은 질문 나온다. で、毎年同じような質問が出てくる。 해마다 유 목사님 대답하셨대요. 毎年劉先生は答えられました。 근데 왜 답이 안 될까요? でもなんでそれが答えにならないんですか？ 서로 감이合わない. お互い噛み合ってないのです。 청년들이 이 부분에 대해서 한번 깊이 좀 생각하시기 바랍니다. だから青年たちはこの部分において深く考えられるように願います。 영적 상태가 뭘까요? 霊的状態とは何でしょうか？ 하여튼 잘 생각하시기 바랍니다. まあ、今一度よく考えられるように願います。 우리에게는 정말 보좌의 축복이 약속되어 있습니다. 私たちは誠に御座の祝福が約束されています。 그러면 모든 걸 잃어도 괜찮다고 얘기할 만큼 됩니다. であれば全て失っても大丈夫だというくらいでき 근데 ます。 그게 안 된 상태에서 결혼을 이렇게 해야 됩니까? 헌금을 이렇게 해야 됩니까? 라고 자꾸 물으면 안 맞는 거예요, 자꾸. そうできない状態、結婚はこうするべきですか、献金はこのようにするべきですかって言ったら噛み合わないのです。 답답하고 궁금하겠지만 놔두시고 하늘 보좌를 향하신가. もどかしいこと、また気になることは置いといて天の御座に向かっていってください。 에이, 또 그 얘기야 그러실 수 있어요. またその話ですかって思われている方、 그래도 그렇습니다. それでもこうなのです。 이게 다락방입니다. これがタラッパンです。 이상입니다. 以上です。ありがとうございます。3名の牧師先生をご招待して、はい、パネルフォーラムを進行したんですけれども、 세 분의 목사님을 모셔서 패널 포럼을 진행했는데요. 多分正式的にこういうふうに紹介集めてこう回答していただいたのは多分初めてかと思うんですけれども、 아마 정식적으로 이렇게 질문을 모아서 답을 주신 거는 처음이라고 생각하는데요. いい時間であったことともいい時間であったなとすごく思います。ありがとうございました。 너무 좋은 시간을 보낸 것 같아서 감사합니다. ありがとうございます。時間はどうですか？今まだ45分まででしたよね。はい。もうそうですね。今何か会場でじゃあこれはみたいな質問がある方がいらっしゃれば、こう文章でさっと送ってくだされば今がチャンスです。ちょっとお願いします。 혹시 질문 같은 거 있으시면 현장에서 문장으로 해서 보내주시면은 감사하겠습니다. 지금이 찬스입니다. で、ちょっと今この間に今皆さん牧師先生なんですけど、牧師先生の20代と30代はどんな青年だったかっていうのをちょっと質問したいんですけど잠깐 기다리는 동안에 목사님들의 20대는 어떠셨는지 들어보고 싶습니다. じゃあ大先輩のチャインさん牧師先生からお願いします。 대선배이신 장인선 목사님께서 나이쇼です. 비밀입니다. お願いします。 그 20대에 교회를 떠나서 세상이 무엇인가를 심히 많이 맛보고 경험하고 그렇게 지냈습니다. 20代の頃に教会から離れて世の中がどのような、ものなのかというものをたくさん味わって楽しんで噛み締めてきました。 교회를 떠난 이유는 이것입니다. 教会から離れた理由はこれです。 교회 안에 경찰이 와서 사람을 잡아가는 일들이 벌어졌습니다. 教会内で警察が入ってきて人を捕らえるようなことが起こりました。 교회가 싸움을 많이 한 거죠. 教会がたくさん喧嘩をしたのです。 이럴 수 있느냐라는 그 정의감에서 뛰쳐나왔습니다. こんなことがあり得るのかと言って正義感のあまりに出ていきました。 근데 알고 보니까 말 그대로 지금 제 영적 상태가 그랬던 거예요. 知ってみたら私の霊的な状態がそのようなものだったのです。 교회가 개판을 쳐도 나는 괜찮아야 되는 건데 안 그랬다고 말이에요. 教会を本当に台無しにされても大丈夫だって言うべきだったの 내 にでき 안에 なかった。 보좌의 축복으로 충만하지 않기 때문에 그 땅의 수준으로 모든 걸 평가하는 것입니다. 私の中で御座の祝福で10万ではなかったので世の中の水準で見てしまったのでした。 그래서 세상 경험을 많이 했습니다. だから世の中の経験をたくさんしてきました。 많이 힘들었습니다. またたくさん大変でした。 그래서 다 얘기를 못하게 한 반 죽어서 교회로 다시 돌아왔습니다. 全部ではないんですが、半分だけ死んで教会に戻ってきました。 그러니까 교회 안에 시험도는 무슨 일이 있어도 가능하면 떠나지 않게 되시길 바랍니다. 皆さん、教会内でどんな試練があったとしても離れないように願います。 교회를 떠나고 신앙 떠나는 이유는 절대 이유 될 수 없는 것입니다. 教会また信仰から離れる理由は絶対理由にはなり得ません。 왜 그러죠? なぜ？
그러니까 이렇게 하시면 돼요. こうやってください。 내가 하늘 보좌하고 멀구나 그렇게 하시면 돼요. 私に天の御座がないんだなとだけ思ってく 뭐가 ださい。 맞고 틀리냐 그건 아무 상관이 없습니다. 何かが合ってる、間違ってる、何も意味がないで 그렇게 す。 되셔야 돼요. そうなるべきです。 부모님이 어떻든 나하고는 아무 상관없으셔야 돼요. 親がどうであっても私とは何も関係がないべ 근데 きです。 말은 많이 잘 안 되잖아요. まあ、言葉で言えてもうまくいきま 왜 せ 안 ん。 될까요? なんででしょうか。 이제 그때부터 기도라는 거예요. その時から祈りをするのです。 정말 보좌를 本当に御座。 내 안에 받아들이는 기도를 진짜 하시기 바랍니다. 御座を私の中で受け入れるその祈りを本当にするように願います。 우리에게 모든 걸 주셨는데 체험할 수 있도록 기도를 주셨습니다. 私に全てはできるんですが、その体験ができるように祈りをくださいました。 그래야 그때부터 말이 돼요. その時から話が合いま 그래야 す。 하나님의 말씀이 통하게 돼 있어요. その時から神様の御言葉が通じるようになります。 목사는 목사인가 봐요. 얘기하라니까 또 설교가 돼버립니다. まあ、牧師先生は牧師みたいですね。本当に話が説教になってしまいました。 어쨌든 여러분이 상상할 수 없을 만큼 세상 경험을 많이 했어요. 皆さんが想像を絶するくらいの世の中の経験をたくさんしてきました。ありがとうございます。ちょっとすごく意外でしたけど、本当にありがとうございます。大津先生はどんな、何にこう夢中になってた青年ですか？そうですね、20代、既存教会にいましたので、普通に教会は行ってたんですよね。 20대 때는 기존 교회를 다녔기 때문에 교회는 다니고 있었습니다. ですけど、20代は本当に、ずーっとさまよっていました。 근데 20대에는 계속해서 방황하고 있었습니다. それで本当に3611をもう本当に自分の力でやらなきゃいけないし、そしてどうやって営業や仕事でお金を、本当に先ほどおっしゃったように未信者と変わらないぐらいなね、さまよい方をしていましたね。 그때는 정말 3장, 6장, 11장에 빠져서 어떻게 하면 영업을 어떻게 하면 돈을 벌 수 있나 뭐 이런 것에 대한 부분에 빠져 있었습니다. とてもクリスチャンとは思えないこともね、したと思います。 그때는 정말 크리스찬이라고 생각할 수 없을 정도의 それと 생활이었습니다. 本当感謝なことが、やっぱり24の時に、やっぱりこの現職的な福音だけをね、やっぱり魅了して、これに本当についていきたいっていうのはすごくあったので、 정말 감사하게도 24살 때 이 원색 복음을 듣게 돼서 이 복음에 대해 따라가야겠다는 생각을 하게 そんな 됐습니다. どうしようもない、内容、青年だったんですけど、神様こうやって導いてくださったっていうのは、それはすごい感謝がありますね。 어떻게 할 수도 없는 청년이었는데 하나님께서 저를 이렇게 인도해 주셨기 때문에 거기에 대해 굉장히 なので 감사하고 本当に 있습니다. 当時ね、チャン先生がもう90年代通訳した時のもう一個一個のメッセージが私は今でも刻まれていまして、 그때 당시에 장인삼 목사님께서 메시지 해주셨는데 그때의 말씀 한 구절 한 구절이 굉장히 통역해 주셨는데 말씀이 そうそう 마음속에 굉장히 そ 남았습니다. の時は20代だったので、本当に第一世代の本当に宣教師の方々が本当にこう日本の当時も私も24レムナントだ青年だったので、その時に本当にいただいた劉先生のメッセージ、通訳されたメッセージが今の本当に土台になっています。 그때 저도 20대였는데 여러분들의 20대도 그렇게 되길 바라고 또 그 말씀을 주신 거에 대한 통역에 대한 부분도 굉장히 마음속에 남았기 때문에 여러분들도 그렇게 인도받았으면 なの 좋겠다는 で絶 생각입니다. 対ですね、今使えている講談の御言葉先生についていくっていうところはね、ぜひさっき同じ話ですね、離れるとか別に何かあるとかは絶対何もないです。 절대적으로 여러분이 섬기고 있는 교회 목사님에 따라가 주시길 바라고 교회를 떠난다 이런 거는 절대적으로 이유가 되지 않습니다. 本当にこの福音このトラパンデンドードの流れの中にいる青年とそこにいずれ神様が住職となり、牧会者なり用いられるこの青年が最後までついていくと必ずこのメッセージが全部成就する流れになっていきますので、本当にこの流れの中で、ついていただきたいと思います。 여러분들이 이거です. 섬기고 있는 이 목사님들이나 지도자분들에게 따라가고 있으면 절대적으로 하나님께서 이 흐름을 반드시 타게 해주시기 때문에 따라가셨으면 좋겠습니다. まだ来てないです。じゃあちょっと菅先生の青年時代をお願いします。 질문 왔으면 대답 안 하려고 그랬더니 質問が来ていれば答えないようにしようと思ってたんですが、 저는 중학생 때부터 이제 다락방 운동을 했고요. 私は中学生の頃からタラッパ運動をしました。 그래서 별다를 거 없는 20대를 지냈습니다. 별다를 거. 特に何もない20代を過ごしました。 아까 말씀드렸던 이렇게
그 고3 수능 끝나고 나서부터 이렇게 모든 집회 이런 데 참석하면서 스텝 같은 것도 하게 되고 이제 그렇게 정신없이 한 10년이 20대가 지났던 것 같아요. 先ほども話したように、高校3年生の受験が終わった後には集会だったり大会のスタッフを慌ただしく送っている中で20代が過ぎてしまいました。 지금 생각해 보면 참 이렇게 뭐라고 해야 될까요? 영적으로 교만했다. 뭐 이렇게 한마디로 좀 표현을 해보고 싶어요. 今考えてみれば、霊的に高慢だったというふうに一言で表したいと思います。 난 랩런트니까 나는 어렸을 때부터 복음을 알았으니까 나는 신학생이니까 나는 전도사니까 이러고 살아왔던 것 같아요. 私はレムナントだから福音が分かるから伝道師だから神学生だからという理由で生きていました。 지금 생각해 보면 참 어리석었구나 이렇게 이제 생각이 드는 거죠. 今思ってみたら本当に愚かだったと思います。 제가 그때 좀 더 겸손하게 하나님 앞에서 하나님의 은혜를 더 구하고 私が謙遜にその時より神様の前でその恵みを受けて、 그때 더 많이 성경을 보고 その時より多くの聖書を見て、 그때 더 많은 사람들과 이런 복음을 나누고 より多くの人と福音を分かち合って、 이제 뭐예요 친구들이나 아니면은 제가 사역했던 이제 랩런트들하고 더 많은 이런 영적 교제들을 했었으면 友達 좋지 않겠나 이런 뭐라 그래야 될까요? 그런 후회라는 단어는 조금 맞진 않는데 아쉬움, 아쉬움보다 조금 더 진한 그런 것들이 있네요. 友達や私が刺激してたレムナントと霊的な交わりをすることをもっとしていればよかったのではないかっていう後悔とは言えないんですが、その物足りなさっていうのがあります。 그때 내가 좀 더 많은 영적인, 뭐 육적인, 지적인 준비를 했다면 霊的、肉的、知的な準備をその時していれば、 제 일본 와서 저 29 이렇게 일본 나이로 29에 와서 지금 15년이 넘었는데요. 今日本の年29の時に日本に来て今15年が経ったんですが、 그 15년을 이렇게 더 이렇게 뭐라고 할까요? 보람 있고 이렇게 더 알차게 보내지 않았었을까라는 이제 아쉬움을 이렇게 갖고 있습니다. その15年、今のその15年がより有意義な時間になったのではないかとちょっと物足りなさがあります。 두 분과는 좀 다를 수도 있는데 お二人方とちょっと違うかもしれませんが、 청년들이 지금 여러분들이 하나님 앞에서 더 간절하고 더 하나님 앞에서 하나님의 은혜를 구하는 그런 삶들을 살면 좋겠어요. 青年方が今この時期に神様にもっと切実に、また神様の恵みをより受けるように願います。 물론 제가 뭐 아까 아쉽다라는 말, 뭐 후회라는 단어를 썼는데 하나님께서 저를 그렇게 인도하셨기 때문에 지금의 내가 있는 거죠. 物足りなさ、また後悔という単語を先ほど使いましたが、そのように神様は許可されたので許されたことだったと思います。 예, 뭐 아까도 말했듯이 구원은 하나님이 주신 것이지만 100% 하나님이 선택해 주신 것이지만 救いも先ほど言いましたが、救いは 100% 神様がくださったものなんですが、 우리 신앙생활의 색깔은 그죠? 우리가 만들어가는 것입니다. しかし信仰生活の色というものは私たちが作っていくものです。 뭐 말이 나온 김에 죄송합니다. 한마디 하겠습니다. ちょっと一言言いたいんですけれども、 랩런트들의 실패라고 저는 생각하는 부분이 있어요. レムナントたちに対するレムナントたちの失敗っていうことが私考えていることがあります。 뭐 이제 유 목사님의 메시지 의도는 그게 아니에요. リュウ先生のメッセージの意図はそれではないんですが、 아무것도 안 해도 된다. 다 끝났다. 何もしなくていい、全部終わった。 그죠? 이게 맞아요. 저도 이제 그 말씀이 저한테 너무 각인이 돼서 그러고 살았던 것 같아요. 私にはその御言葉が刻印されていたあまりに20代はそのようにただ 진짜 아무것도 안 해도 되고 何もしなくて本当によ 나는 くて、 랩런트니까 하나님이 다 해주시고 私はレムナントだから神様が全部してくださって、 내가 이제 도전하고 내가 노력해야 되는 부분들은 세계복음화에 기도하고 있으면 돼. 私が挑戦して努力するべき部分に対しては世界福音化のために祈っているだけでいい。 저는 중학생 때부터 뭐 거의 다락방 초창기부터 이제 제가 학생 때였으니까
성장해온 렘넌트의 하나로서 私は中学生の時、またタラッパーの初期の時からこのように成長してきた一人の中で、 아쉬운 거죠. まあ、物足りないのです。 우리 후대들이 그렇게 성장하지 않았으면 좋겠어요. 私たちの後代がそのように成長してほしくないです。 하나님께서 우리에게 구원의 은혜라는 성경의 일반 달란트 비유가 있잖아요. その救いの恵みってあるんですが、聖書には1タラントの話、 1만 달란트. 1万タラントという話があります。 우리가 절대로 변상할 수 없는 어마어마한 그 빚을 그 주인이 그냥 탕감을 해줬어요. 私たちが決して弁償することのできないその借金をその主人がすべてチャラにしてくれまし 그 た。 구원을 받은 저와 여러분이에요. その救いを受けた私と皆さんです。 그 구원이라는 빚을 하나님 앞에 빚진 자로서 살아야 된다고 생각해요, 저는. その救いという借金を神様の前でその借金を背負って生きるべきだと思います。 예, 성경을 읽는 것도 聖書を読むことも、 그리고 말씀을 듣는 것도 また御言葉を聞くことも、 기도 생활을 하는 것도 祈り生活を送ることも、 하나님의 은혜에 감사하고 하나님이 주신 구원에 감사해서 우리가 그 부분들을 청년들이 해 나가야 된다고 생각해요. 神様のくださる恵みに感謝し、また神様のくださった救いに感謝して青年たちが送るべきだと思います。 막 뜬구름 잡는 신앙생활이 아니고 오늘 그리고 나의 환경 그리고 나의 교회 나의 가정 모든 부분이 漠然的なことじゃなくて、その信仰生活が私の家庭、私の教会の部分で、 그래서 나의 인생 나의 오늘 뭐 내 직업 내 가정 교회 또한 하나님의 절대 주권 안에 있는 것이니까요. 私の人生、私の業、私の今日、また私の家庭もすべて神様の絶対主権の中にあるものなので、 예, 좀 도전하고 정말 하나님 앞에 바로 서기 위해서 노력하는 청년들 되시길 바랍니다. 挑戦して神様の前で正しく立てるような青年たちとなるように願います。 네, 혹시 질문 왔어요? はい、速報がやってきました。ちょっと一つあります。賛美するときに心から歌えないという考えにとらわれたときにも歌ってもいいんですか？でみんなの前で賛美する人は心から歌うのか、それとも心から歌えなくても心から歌いたいという気持ちがあればいいですかという質問ですね。 질문이 하나 왔는데요. 찬양을 할 때 마음속에서부터 우러나는 마음으로 찬양을 하는 거라고 생각을 하면서 부르면 괜찮은 건가요? 그리고 사람들 앞에서 찬양을 할 때 마음속에서 우러나는 그런 마음을 가지고 찬양을 하지 않아도 찬양을 하고 싶다는 마음이 있으면은 불러도 되는 건가요?いやそうですね、賛美、そうですね、賛美は、ダビデがね、賛美をしながらサウローの悪霊、悪い霊が出ていったという御言葉もあるように、 찬양이라는 거는 다윗이 찬양을 하면서 악령이 퇴치됐다는 もちろんですね、聖霊充満で御言葉掴んで、ね賛美するのが一番いいんですけど、 성령 충만한 그 마음을 가지고 찬양을 하는 것이 제일 좋지만 まあそうでなければ賛美をしながら神様に聖霊の私と恵みと力が与えられて、この教会の現場が本当に暗闇が打ち砕かれる、そのように気持ちを持って祈って、どっちでも歌ってもいいと思います。 그렇지 않더라도 정말 그 찬양을 하면서 은혜를 받고 이 은혜를 찬양하는 이곳에 이 교회에 하나님의 은혜가 임해진다면은 그것으로만으로도 충분하다고 생각합니다. 어느 것이라도 괜찮다고 생각합니다. もう今ので、はい、一つありましたので、ありがとうございます。 감사합니다. はい、ありがとうございます。では時間にもなりましたので、この後新役員の紹介をした後にちょっと祝祷を持って終了となりますので、 시간이 되었기 때문에 이 뒤에 임원 소개를 잠깐 하고 축도를 하고 마치도록 하겠습니다. はい、では一度ちょっと役員の人は前に出てきてください。